से सीटी बजे हाथ से ताली लड़की देखी मुंह से सीटी बजे हाथ से ताली। হ্যালো ফ্রেন্ডস, সবাই কেমন আছো? আশা করি ভালো আছো। তো নতুন ভিডিও চলে এসেছে। তো আমরা সবাই মিলে ঘুরতে গিয়েছিলাম বাইকে করে। সামনে দুটো দাদা ছিল, পিছনে আমি আর একটা দাদা ছিল। টোটাল 4 জন ছিলাম, দুটো বাইক। তো এটা মুকুটমণিপুর আমাদের। তো তোমরা সবাই তো জানোই মুকুটমণিপুর। তো বাইকে সব থেকে বেস্ট যাওয়া আমি বলবো। আর বাইক রাইডিং হেভি এনজয় করলাম। তোমরাও দেখো, এনজয় করো। তবে বাইকে মুকুটমণিপুর শীতকালে অনেক বেটার, কারণ গ্রীষ্মকালে জলটা কমে গিয়েছিল। আর এমনি তো ঘুরতে অতটা ইন্টারেস্ট আসছিল গরমের জন্য। তাও বাইকে তো হেভি মজা আসছিল। তো দেখো তোমরা পুরো ভিডিওটা, এনজয় করো। বর্ষাকালে আসি से सीटी बजे हाथ से ताली लड़की देखी मुंह से सीटी बजे हाथ से ताली। चारों तरफ है मेरे ही चर्चे, होठों पे है बस मेरा नाम। रंगों भरी सुबह मेरी मस्ती में डूबी है मेरी शान।